마지막 파트? 마지막 파트? 마지막 파트는 세훈이에요 아 울린다고? 어 왜 울리지? 킬링 보이스 나가서 뭐 불렀냐고요? 킬링 보이스에서 나가서 일단 나비소녀도 부르고 아 이거는 근데 스포하면 너무 재미없을 것 같아 나비소녀 부르는 거 듣고 싶다고요? 왈츠처럼 사뿐히 앉아 눈을 뗄 수 없어 지선이 자연스레 걸음 맡아 널 따라가잖아 날 안 내줘 이제 왜 이렇게 울리지 오늘? 히히히히 페켄아 리들스타 한 번만 불러주면 안 될까? 눈을 감고 내가 하는 이야기 잘 들어봐 나의 얘기가 끝나기 전에 너는 꿈을 꿀 거야 Little star tonight 밤새 내가 지켜줄 거야 희재 그대 떠나가는 어? 그대 떠나가는 아 그대 떠나가는 그 순간도 나를 걱정했었나요 무엇도 해줄 수 없는 내 맘 앞에서 그대 나를 떠나간다 해도 난 그댈 보낸 적 없죠 여전히 그대 나를 살게 하는 여전히 그대 나를 아 네 지금 화장실 앞이라서 울리나봐 씻으려다가 지금 화장실 앞에 주저앉아서 하고 있거든요 예뻤어 날 바라봐 주던 그 눈빛 립스틱 셔터 와인빛 컬러 나는 넷 나 넷 나 넷 나 넷 ikum 나 넷 나 넷 나 넷 나 넷 너 이랬고 내가 첫눈에 너를 알아봤을 때 모든 건 분명 달라지고 있었어 내 세상은 널 알기 전과 후로 나녀 네가 숨 쉬면 따스한 바람이 불어와 네가 웃으면 눈부신 햇살이 비춰 거기 있어줘서 그게 너라서 아무튼 우리 애리들 내가 기분 풀어주러 왔지 조금씩 번져 I will be violet 원인은 아마도 네 눈이 blue 너도 알텐데 기분 풀리기 싫은데 기분이 조금 풀려서 조금 더 짜증나지? 내가 우리 애리들을 잘 알지 찰나가 영혼이 될 때 음이 뭐지? 음 음 쏟아 쏟아지는 달빛의 선율을 따라 자유의 날개로야 나의 날은 너의 날은 너의 희인한 숨결이 분다 아씨 어렵네 사랑하길 정말 잘했어요 그댈 만난 건 나를 살아있게 만드는 운명과도 같았죠 우리 다시 사랑할 때까지 그댈 기다릴게요 좋은 추억만 가사를 잘 모르겠다 좋은 기억만 사랑했던 기억만 가져가요 새로 고침하는 소리 들린다고? 미안해 지금 애리들이 무슨 말 나른한 네 눈 속 떠다니고 싶어 그럴 수만 있다면 내 날은 넷바람이 내 날은 넷바람이 뭐지 음이? 내 바람을 덮을 만큼 아잇 모르겠다 Can we make up in the morning 안녕 질투쟁이들아 어때요? 한번 더 불러줘요 다시 불러줄게요 톡 쏘는 듯한 느낌 꽤나 부드러운 크림 섞일수록 더욱 진해져 베이비 그 다음은 수호형 파트에요 수호형 파트부터 안무가 제대로 들어갈겁니다 어때요? 좀 좀 뭐야 좀 마음이 좀 녹았어요? 다행이다 속엔 모든 말을 다 꺼내어 줄 순 없지만 사랑한다는 말이에요 아잇 정말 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 아잇 정말 정말 그게 너무 아깝다 그게 너무 아깝다 흠 아잇 자 이제 빨리 골라볼게요 미안해요 아 오케이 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 골랐어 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 아잇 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 내가 고른 사람들이 없네 계속 내가 해볼께요 내가 해볼께요 아잇 근데 왜 안되지 안되겠다 안되겠다 한분만 딱 해봐야겠다 자, 하우아크야 골라볼게요 아무나 그 얼마나 좋을까요 난 파도가 머물던 내 손짓 손짓 내 손짓 손짓 손짓